สวัสดีค่ะ มาพ้อกับเจ๊ตาคือเก่าเนาะค่ะ มื้อนี้เจ๊ตาจะมาวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทย 1 เมษายน 2568 เนาะค่ะ เป็นแนวทางของเจ๊ตาพารวยเนาะ หยิบจับลอตเตอรี่กันไปเบิ่งกันไว้เด้อค่ะ ไปเบิ่งแนวทางของเจ๊ตาค่ะ ค่ะ นี่ก็จะเป็นรัฐบาลไทยเนาะค่ะ วันที่ 16 ที่ผ่านมาของเดือนมีนาเนาะ มีนาที่ผ่านมา วันที่ 16 เนาะค่ะ นี่ของเจ๊ตา เข้าแต่ตัววิ่ง วิ่ง 2 เนาะค่ะ 2 กะลงล่าง เจ๊ตาเอาขึ้นบน นี่เป็นสูตรตัดค่ะ สูตรตัดบน 16 ที่ผ่านมาเนาะค่ะ เจ๊ตาพารวย รัฐบาลไทย เจ๊ตาได้วันที่ 10 วันที่ 1 เนาะค่ะ 1 เมษามาแล้วค่ะ 1 เมษาเนาะ เจ๊ตาพารวย รัฐบาลไทย 1 เมษา บนล่างเจ๊ตาก็จะวิ่ง 8 กับ 4 เนาะค่ะ สูตรเต็มเด้อค่ะนี่ สูตรเต็มแต่สองตัวกะมีสี่หางคือเก่าค่ะ สี่หางเช่นเคยเนาะ วิ่งบนล่าง 4 กับ 8 สองตัวสี่หาง 85 84 82 41 ค่ะ สามตัวกับสามหาง 842 841 884 ค่ะ วันที่ 1 เมษา แนวทางรัฐบาลไทยเนาะค่ะ เป็นรัฐบาลไทยเนาะ วันที่ 1 เมษาเนาะค่ะ พิจารณากัน คันไปตามเจ๊ตาพารวยเนาะ คันมีเอฟซีตามเจ๊ตาเนาะค่ะ กะพิจารณาไว้ มีเวลาหลายมื้อกะหยิบจับลอตเตอรี่ไว้เนาะ รัฐบาลไทย เลขทุกตัวกะมาเป็นแนวทางเนาะค่ะ โปรดใช้วิจารณญาณในการรับชม วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ หยิบจับลอตเตอรี่กันไป นี่สูตรตัดค่ะ สูตรตัดของเจ๊ตาพารวย ไผชอบกะแคปหน้าจอเด้อค่ะ แคปหน้าจอไว้ตามกัน หยิบจับลอตเตอรี่กันไว้ วันที่ 1 เมษาเนาะ รัฐบาลไทยค่ะ วิ่งบนล่าง นี่สูตรตัดวิ่ง 4 เนาะค่ะ สูตรตัดวิ่ง 4 841 หางเดียวสามตัว 41 42 ค่ะ 1 เมษา แคปหน้าจอค่ะ กราบขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามาให้กำลังแรงใจเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ที่มารับชมรับฟัง มาให้กำลังใจ มาคอมเมนต์ มากดไลค์กดแชร์กดติดตาม เจ๊ตาก็จะมีเลขเด่นสรุปมาเด้อค่ะมื้อนี้ สูตรเลขเด่น สูตรสรุปของรัฐบาลไทยค่ะ มาเบิ่งนำกันค่ะ มาเบิ่งไปนำกันเนาะ มีไผชอบบ่ เจ๊ตาสรุปมาแล้วเนาะ เพิ่นนั่น บรรดาเซียนๆ หลายเซียน เลขล็อกหนองบัว ล็อกอุดร ช.ชัยชาญ เลขลับน้ำโสมค่ะ ที่เพิ่นให้แนวทางมารัฐบาลไทย แต่สูตรเต็มสูตรตัดเพิ่นเจ๊ตาบ่ทันลงเด้อค่ะ ยังอยู่ ยังบ่ทันลง สี่เซียน เลขล็อกหนองบัว ล็อกอุดร แ แล้วก็ ช.ชัยชาญ เลขลับน้ำโสม สูตรตัดสูตรเต็มของรัฐบาลไทย เจ๊ตาบ่ทันลงค่ะ บ่ทันได้ลงคลิป แต่เจ๊ตาเอาตัวเด่น ตัวเน้น ตัวเจาะของเพิ่น แต่ละเซียนเนาะ แต่ละสี่เซียน รวมถึงของเจ๊ตากะเป็นห้าเนาะค่ะ ที่ตัวเน้นตัวเจาะเลขเด่นสองตัวเนาะค่ะ สองตัวจะมีสองหางของแต่ละคนเนาะ ของแต่ละเซียน นี่ก็ของเจ๊ตาค่ะ ของเจ๊ตาเลขเด่น สรุปรัฐบาลไทยเลขเด่นเนาะค่ะ 84 กับ 41 ค่ะ ของเจ๊ตา เลขล็อกหนองบัว ก็จะมี 72 42 ค่ะ ล็อกอุดร ก็จะมี 40 กับ 72 ช.ชัยชาญ ก็จะมี 50 กับ 42 ค่ะ เลขลับน้ำโสม 35 กับ 51 เนาะ เลขลับน้ำโสมนี่เพิ่นเด่นเพิ่นเจาะมา บ่คือหมู่เลยเนาะค่ะพี่น้อง พิจารณาเบิ่ง ของเพิ่น 35 มีของไผ ของ ช.ชัยชาญนี่ 42 ไปตรงกันกับล็อกหนองบัวเด้อค่ะ 42 เนาะ 42 ช.ชัยชาญไป ล็อกหนองบัวมาตรงกับล็อกอุดร 72 เนาะค่ะ นี่สอง จับตามองพี่น้อง พิจารณาเบิ่งว่าท่านใด พี่น้องมัก มักกะจัด ชอบตัวใด เอามาเปรียบเทียบใส่กันเนาะค่ะ ว่าใกล้กันบ่ คือกันบ่ ล็อกอุดรนี่ 40 ช.ชัยชาญ 50 เนาะ เลขลับน้ำโสม ติดห้าอยู่ค่ะ 35 ติดห้า 50 ของ ช.ชัยชาญ 51 ของเลขลับน้ำโสม แคปหน้าจอค่ะพี่น้อง แคปหน้าจอไว้ ไว้ถ้าพิจารณาไว้เบิ่งใส่กันเนาะค่ะ ถ้าเฮาชอบ หยิบจับลอตเตอรี่ มีเวลาอีกหลายมื้ออยู่เนาะ นี่คือเจ๊ตาเอามา วางให้พี่น้องพิจารณาเบิ่งหลายๆ มื้อ แล้วก็เอามาใส่กันเบิ่งทั้งสี่เซียนเนาะค่ะ สี่เซียน รวมของเจ๊ตาก็เป็นห้าเนาะ ของทางช่องก็เจ๊ตาพารวยก็นี่ค่ะ เบิ่งใส่กัน มักนำบ่พี่น้อง ชอบบ่ ถ้าชอบก็จัดเนาะค่ะเนาะ เอาที่เฮาชอบนั่นล่ะ เอามาเบิ่งใส่กัน ที่เจ๊ตาสรุปรัฐบาลไทยค่ะ เลขไทย เลขเด่น แต่ว่าสูตรตัดสูตรเต็มของเพิ่นแต่ละสี่เซียน สี่เซียนบ่ทันลงเนาะค่ะ ของเจ๊ตาลงไปแล้วเนาะ จะอยู่ในคลิปนี้เนาะ คลิปของเจ๊ตาพารวย แล้วก็สรุปไทยเลขเด่นเนาะค่ะ ของเจ๊ตาที่เอามาวางทางช่องเนาะ เลขล็อกหนองบัว ล็อกอุดร ช.ชัยชาญ เลขลับน้ำโสมค่ะ ชอบก็จัดเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณทุกคนที่เข้ามากดไลค์กดแชร์มาติดตามเด้อค่ะ คลิปนี้ก็ขอกราบขอบบุญขอบคุณเลขเด่น สรุปเลขเด่นของสี่เซียนเนาะค่ะ ที่เจ๊ตาคำนวณเอามาลงแล้ว แต่เลขเด่นเลขเจาะเนาะ คลิปนี้ก็ขอให้พี่น้องมีความสุขเด้อค่ะ มีสุขภาพแข็งแรง เดินทางไปไสก็ให้ปลอดภัย เดินทางไปก็ให้มีโชค กลับมาให้มีชัยเนาะ คลิปหน้าพ้อกันใหม่ กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้ก็สวัสดีค่ะ